ขอความเจริญในธรรม และความผาสุกทางใจ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีล ผู้เจริญในธรรมทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้ว กราบอาราธนาเอาคุณพระศรีรัตนตรัย คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ คุณงามความดีตี้ท่านผู้ฟังตังหลาย ได้กระทำบำเพ็ญมาในอดีต และก่ำลังจะทำเวลานี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง กับพระสยามเทวาธิราช สิ่งศักดิ์สิทธิ์ตังหลาย อันฮักษาบริเวณขงเขตล้านนาไทย อันมีพระบรมธาตุเจ้าดอยสุเตพ พระธาตุเจ้าหริภุญชัย จังหวัดละปูน พระธาตุเจ้าลำปางหลวง จังหวัดลำปาง และพระธาตุเจ้าดอยกองมู จังหวัดแม่ฮ่องสอน และครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทยเป๋นต้น ขอยกมือ 10 นิ้วกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ ปี้น้อง ลูกหลานเหลน วงศาคณาญาติ ทั้งสายโลหิต ทั้งญาติธรรมทั้งหลาย ป้ออุ๊ยแม่อุ๊ย ป้อหนานป้อน้อย ปี้ป้าน้าอา ข้าราชก๋านบ้านเมือง ตำรวจ ทหาร ปกป้องฮักษาประเทศ และครูบาอาจ๋ารย์ผู้สั่งสอนหนังสือหื้อนักเรียน ลูกจ้างนายจ้าง ตลอดผู้ตี้ขับรถขับลางฮับจ้าง ป้อก๊านายขาย กลุ่มเกษตร ขอให้ท่านตังหลายมีความสุขก๋าย สุขใจ๋ เหมือนกั๋นทุกคู่ทุกคนนานแสนนานได้เทอญ ก่อนตี้จะได้ดำเนินรายก๋านต่อไปนี้ ขอเจิญท่านผู้ใจ๋บุญตังหลายได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลต่อไป ประนมมือขึ้นเน่อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณะ มะกะลัง กะโรมาเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสาระถี สัตถาเตวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกาละนีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมัง แปลว่า การฟังธรรมตามกาลเวลา เป็นมงคลอันประเสริฐ มาแล้วเน่อ เซ็งก่อง เซ็งกอง เซ็งมองตำเข่า เซ็งตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงเฮือน มาเถิงในเฮือน มาเถิงมุ้ง มาเถิงหม้อข้าวเตาไฟ มาเถิงในห้องน้ำห้องส้วม มาเถิงในรถในลา มาเถิงสถานตี้ต่างๆ ตี้ญาติโยมตังหลาย ได้เปิดวิทยุฮับฟัง บ่ว่าในไฮ่ในสวน ในกาดในลี เสียงนี้มาเถิงบ้านเถิงจอง ของปี้น้องตังหลายแล้ว ปากั๋นลุกฟังน้ำฟังธรรม ก๋านฟังธรรมนี้จะทำหื้อคนนั้นได้ยกระดับจิตใจ๋ขึ้นสูงขึ้น บ่หื้อใจ๋ต่ำยอบลงไป มองอันใดก็มองในตางตี้บวก บ่ได้มองในตางตี้ลบ ผ่ออันใดก็เพลิดเพลินเจริญหูเจริญต๋าไปหมด ฟังอันใดก็ม่วนเพาะเสนาะใจ๋ แม้แต่เสียงตี้เขาด่าเขาแจ้ง เขาเล่าหน้าจ๋าขวัญ เขาประณาม เขาดูแควน ก็ปรับเข้าเป๋นของดีหมด เพราะว่าคนยึดอยู่ในธรรม อยู่ในศีลกิ๋นในธรรม บ่ได้อ่อนโอนไปต๋ามนั้น เฮาตึงยิ้มแย้มแจ่มใสได้ ตี้เขาด่าเพราะอะหยัง เฮาฮู้อยู่เพราะว่าเฮาไปยุ่งเขาก่อน เขาจึงปิ๊กมาด่าเฮา ถ้าเฮาอยู่ในศีลในธรรมแล้ว เฮาบ่ไปยุ่งเขา มีส่วนน้อยตี้เขาจะมาด่าเฮา ตี้เขาเล่าเฮา เพราะเฮาเป๋นคนก่อเรื่องขึ้น เขาจึงเล่าเฮา ตี้เขาดูแควนเฮา เพราะเฮาทำตั๋วหื้อเขาดูแควน ทำใจ๋หื้อเขาดูแควน เฮาจึงบ่โขดบ่เกียด ตี้เขาอิจฉาริษยาเฮา เพราะเขาเยียะอย่างเฮาบ่ได้ เฮาจึงบ่มีความหวั่นวิตกอะหยัง จึงทำหื้อจิตใจ๋ของคน จากตี้ต่ำยอบขึ้นไปสู่ตี้สูง มองอันใดก็เพลิดเพลินเจริญต๋าไปหมด กำตี้บ่ดีก็เป๋นกำดีขึ้น สิ่งตี้มันตุ๊กข์ก็เกิดเป๋นความสุขขึ้น ธรรมะนี้ผู้ใดปฏิบัติแล้ว ฟังแล้ว มีแต่บวกกับบวก ดีกับดี บ่มีก๋านตี้จะลงต่ำได้ เพราะฉะนั้นตุ๊ลุงจึงได้นำมาเสนอ หื้อปี้น้องตังหลายได้ฟังทุกวัน เปื้อจะได้ปรับระบบจิตใจ๋หื้อมันสูงส่งขึ้น เหมือนกับเฮาไปก๊าไปขาย ขายเต้าตื่น มันก็หาสาระหาประโยชน์บ่ได้ ขายปุดตื่น ซ้ำฮ้ายใหญ่ เมื่อขายของก็อุ่นใจ๋ได้ก๋ำไรใจ๋ลาภ เปื้อจะได้เอาก๋ำไรใจ๋ลาภนั้นไปต่อตื่นขึ้นแถม ดีขึ้นแถม ในฐานะตี้เฮาเป๋นจาวพุทธ เฮาจะได้อาบน้ำ เฮาจะได้ฟังธรรม เปื้อทำละจิตใจ๋ตี้มันสกปรก หื้อมันดีขึ้น สะอาดขึ้น ขาวขึ้น ในพุทธภาษิตบทนี้ว่า ฉิตสะจิตตะปริโยทปนัง ทำใจ๋ให้ผ่องใส ทำใจ๋ให้สะอาด ทำใจ๋ให้ประเสริฐ เจริญยิ่งๆ ขึ้นไป เป๋นต้นว่าพระพุทธเจ้าไปเผยแพร่พระธรรมกำสอน อยากจะหื้อคนเฮาพัฒนาจิตใจ๋หื้อดีขึ้น ไปถูกพวกเดรัจฉีลุมด่าพระพุทธเจ้า พระพุทธเจ้าก็ใจ๊ขันติธรรม คือความอดทน ด่าว่าร้ายป้ายสีต่างๆ นุ่งผ้าก็เหมือนแม่ญิง นุ่งผ้าถุง บ่เหมือนป้อจาย ว่าสารพัดอย่าง จ๋นพระอานนท์พุทธอนุชา ทนบ่ได้แล้ว ลนด่าตึงวันตึงวัน ทูลขออาราธนาพระพุทธเจ้าว่า ขอหื้อพระองค์เสด็จไปตี้อื่นเหียเต๊อะ อยู่ตี้นี่ถ้าหื้อเขาด่า มันหาสาระหาประโยชน์บ่ได้ พระองค์ทรงถามพระอานนท์ว่า สิ่งตี้เขาด่ามันเป๋นความจริงก่อ พระอานนท์ตอบว่าบ่เป๋นความจริง เมื่อบ่เป๋นความจริง เฮาต้องต่อสู้ต่อไป ถ้าเฮาไปตี้อื่นแถม เฮาก็จะโดนด่าแถม หมู่นี้เป๋นต้น ในตี้สุดเดียรถีย์ยอมก๊านพระพุทธเจ้า ยอมแพ้ เพราะพระพุทธเจ้ามีเหตุผลกว่า ตี้เขาด่าไปนั้นมันบ่มีความจริง บ่ยอมโขด บ่ยอมเกลียด พัฒนาระดับจิตใจ๋หื้อสูงส่งยิ่งๆ ขึ้นไป เมื่อเฮายังมีสติ มีปัญญาอยู่ เฮายังกึ๊ดอะหยังได้อยู่ เป๋นคู่เป๋นคนอยู่ บ่ต้องกั๋ว เพราะสิ่งตี้เขาเหล่านั้นด่ามาบอกมา มันบ่เป๋นความจริงตี้เขาว่า ตี้เขาเล่า เพราะได้ยินคนอื่นเล่ามา เขาบ่ฮู้ เขาจึงเล่า ตี้เขาทราบเขาแจ้ง เขาบ่ฮู้ เพราะว่าคนอื่นไปเล่าหื้อข้อมูลตี้บ่ถูกต้อง บางทีอาจเป๋นความจริงก็ได้ตี้เขาทราบเขาแจ้ง เมื่อนั้นเฮาก็ต้องยอมฮับ แล้วใจ๋เฮาจะผ่องใส บ่โขด บ่เกลียด มีความอดทน วันนี้จะได้นำเอากำตี้ว่า ลักษณะของคนตี้บ่ฮู้จักธรรม 40 ข้อ 10 ข้อ บ่ใจ้ 40 มาเสนอหื้อปี้น้องตังหลายได้ฟัง คนตี้บ่ฮู้จักธรรมนั้น มีอยู่ 10 อย่างดังนี้ นึ่ง คนเมาสุรา สอง คนเลินเล่อ สาม คนบ้าคลั่ง สี่ คนได้ทุกข์คับแค้น ห้า คนโขด หก คนอดทนยาก เจ็ด คนขี้โลภ แปด คนขลาด คือคนขี้กั๋ว เก้า คนด่วนได้ 10 คนใฝ่ในกามคุณ ถ้าคนใดประกอบด้วยลักษณะ 10 ประก๋านนี้ จะเป๋นคนตี้บ่ฮู้จักธรรมะธัมโมอันใด ถ้าเฮาเว้น 10 ประก๋านนี้ บุคคลนั้นจะฮู้ธรรมะธัมโม ตุ๊ลุงจะขอเมตต๋าเวลากับปี้น้องข้องหิ่งตังหลาย อธิบายหื้อต้านตังหลายฟังในธรรม ในลักษณะ 10 ข้อนี้ ต้านเป๋นเจื้ออี้ก่อ ถ้าต้านบ่เป๋นเจื้ออี้ เจื้อตี้ว่ามานี้ ต้านจะมีโอกาสได้ฮู้ธรรมหันธรรมอยู่ มีคนจ๋ำนวนนักทีเดียวตี้ได้สดับฮับฟังเสียงตี้ตุ๊ลุงออกประกาศเมื่อเจ๊า ถามว่าบ้านใดเปิ้นก็ฟังกั๋นกู้เจ๊ากู้เจ๊า เพราะมันชัดเจนดี ตะกี้ได้ว่าเป๋นกำยองไปหน้อย กั๋วปี้น้องตังหลายจะเข้าใจ๋ว่าเปลี่ยนคน บ่ได้เปลี่ยนคนเน่อ คนเก่านั้นแล้ว คือมันคืมอกคืมใจ๋ขึ้นมา ว่าไปต๋ามนั้น เสงก้อง เสงก้อง เสงมองตำเข้า เสงตุ๊เจ้าเตสนาธรรม เพราะได้เฮียนปากไปพ่อง หวังว่าคงจะบ่เป๋นโต้ษเป๋นต๋าหยัง ต่อไปนี้จะได้ขอเมตต๋าเวลากับต้านผู้ฟังตังหลาย อธิบายลักษณะของคนบ่ฮู้จักธรรม 10 อย่างนี้ เตื้อข้อ เตื้อข้อ เตื้อข้อไป นึ่ง คนเมาสุรา เพราะว่าเมานักล้ำไป บ่มีสติครอบครอง หันความผิดเป๋นของดี หันของดีเป๋นของผิด เพราะฉะนั้นในตางพระพุทธศาสนาเปิ้นว่า เปิ้นก่ำลังเมาเหล้าเมายาอยู่ จะไปเตสน์ธรรม ถ้าเตสน์ไปแล้วมันเสียผล เสียประโยชน์ ทราบข่าวว่ามีตุ๊เจ้าต๋นนึ่งไปเตสน์ธรรม ในงานหยังบ่ฮู้ เตสน์ไปเตสน์ไป เล่าไปเถิงตี้ว่า งานใดงานนั้น ถ้าไปแล้วเกิบจ้างหาย แล้วก็ตี้เกิบหายนั้นบ่ใจ้มีใผ คนขี้เหล้าตังนั้นลักไป กำเดียวบ่หินเข้ามาบนฝาเฮือนดังบั้งกำ ปรากฏว่าคนขี้เหล้าบ่ปอใจ๋ ตุ๊เจ้าไปว่าหื้อเปิ้นว่าคนขี้เหล้าลักเกิบ หมู่เนี้ยมันขาดสติ บ่มีสติ และแถมประก๋านนึ่ง คนกิ๋นเหล้ามันบ่ใจ้ฮ้ายกู้คนขี้ลักขี้จกของเปิ้น มันเพียงแต่กิ๋นเหล้า มันเมาเหล้าแล้ว ป้อก็จ้าง แม่ก็จ้าง เมียก็จ้าง เวลาผัวเมาเหล้ามา ลูกเมาเหล้ามา กรุณาอย่าไปสอนเวลานั้น เยียะเจื้อใดก็จ้างเต๊อะ มันตึงบ่ยอม มันตึงจะบ่ฟัง คนขี้เหล้ามันเมาเหล้าอยู่แล้ว แล้วเฮาไปสอนมัน มันยิ่งกึ๊ดยิ่งโขดยิ่งเกียจเพิ่มเติมขึ้นแถม ขอหื้อป้อออกแม่ออกผู้ฟังตุ๊ลุงในวันนี้ตังหลาย พยายามจ๋ำเอาไว้ มันเมาเหล้าก็เอาอกเอาใจ๋มันเหีย ตุ๊ลุงไปนั่งอู้ป้อหนานคนนึ่ง แต่ก่อนนี้อยู่ปากกองสารภี แล้วเมื่อลุนปูนป๋ายนี้ไปอยู่ตังบ่ากับตอง จื้อป้อหนานตา นั่งอู้กั๋นเรื่องเอี้ย เมาเหล้ามาหาป้อหนาน ป้อหนานก็บอกว่า ป้อหนาน วันนี้ผมเมาน้อยนึ่งเน่อ เออ เมากะลูก เหล้าลูก กิ๋นมันก็เมากะ บ่เป๋นหยัง เมาเต๊อะลูก เมาเต๊อะ แหม ป้อหนาน ป้อหนานอู้ถูกเอาไว้ เนี่ย คนมีจิตวิทยา ขอฝากขอฝังกำนี้ไว้หื้อ ปี้น้องปู่ป้าน้าอาตังหลายเน่อ พิจารณา เวลานั้นอย่าไปฟั่งสั่งฟั่งสอนเขา บ่ว่าอะหยังสักอย่าง เมินไปเมินไปมันจะดีขึ้นเอง ตุ๊ลุงมีอ้ายคนนึ่ง อ้ายเก๊าแถมซ้ำ เปิ้นกิ๋นเหล้าแล้วเข้าวัดมาหาตุ๊ลุง ตุ๊ลุงก็จามผ่อ อ้ายวันนี้กิ๋นเหล้ามานี่หน้าแดงปะลึง แดงขึ้นเหลือเก่าแถม ตุ๊จะไปตั๊กอ้ายนะ อ้ายบ่ชอบนะ กำลังโขดเน่อบ่าเดี่ยวนี้นะ โห โขดอะหยัง ก็คนเมาอะ ไปซ้ำไปเติมกั๋นนี่หยัง แต่ก่อนลงหนังสือพิมพ์ ตี้จังหวัดน่านปู้น คนขี้เหล้ากับคนขี้ยาผิดหัวกั๋น คนขี้ยาอายุนัก คนขี้เหล้าอายุน้อย ไปปะใส่กั๋น คนขี้ยาว่าหื้อคนขี้เหล้าก่อน ไอ้ขี้ยา ไปไหนมาบ่ะ เฮ้ คนขี้ยาก็เอาละ จุดใต้ต่ำตอละ ตอบไปอย่างเสียบ่ได้นะ ไปตี้ไหนจังหาหยัง ไอ้ขี้เหล้า ไอ้ขี้เหล้าก็โขด ไอ้ขี้ยาก็โขด ตี๋หัวกั๋นน่ะ คนขี้ยามันมีจุดด่างจุดดำของมันอยู่แล้ว กองตั๊กมันมันก็โขด แล้วหมอขี้เหล้า อายุแก่เหลือคนขี้ยา โอ้ คิงฮ้องหาเป๋นไอนี่หยัง ก็คิงไอใส่หาลูก หาก็ไอใส่คิงก่ะ คนขี้เหล้าก็มิ่งเข้าใส่ละ ตึงขี้เหล้าขี้ยาตี๋หัวกั๋น ตี๋ไปตี๋มา ไอ้คนขี้ยานั้นมีมีด ยอกคนขี้เหล้าเหีย คนขี้เหล้าต๋าย คนขี้ยาไปติดคอก มันบ่มีสาระ บ่มีประโยชน์อันใด ตี้จะไปว่าหื้อมัน มันมีปมด้อยของมัน คนขี้เหล้า คนขี้ยา ใผตี้ได้ฟังตุ๊ลุงเวลานี้ หื้อจ๋ำไว้เต๊อะ ถ้าเขาเมาเหล้าเมายามา อย่าไปอู้ซ้ำเติมเขา ป่อยหื้อมันเป๋นเรื่องของมัน อย่างตี้ป้อหนานต๋าว่า โอ้ เหล้าลูกป้อ กิ๋นก็เมาก่ะ แต่ก่อนป้อก็กิ๋น เนี่ย มีหลายรายเกยสอนคนขี้เหล้า มันบ่เป๋นไรนะ มีป้อน้อยคน หันคนขี้เหล้ามา ก็มานั่งสอนก่ะ หมู่นี้มันตึงบ่ฮู้ธรรมอยู่แล้ว มันกิ๋นมันเมาแล้ว นั่งสอนว่า น้อยเหย ไปกิ๋นอย่างนักล้ำเหลือเหล้าจ๋นป้อบ่ฮู้เนื้อฮู้ตั๋ว โอ้ ป้อน้อยเหย เมื่อป้อน้อยหนุ่ม ป้อน้อยก็กิ๋นก่ะลูก เออ กิ๋นนึ่งเก่า ป้อน้อยก็กิ๋นเหมือนกั๋นนะ ป้อน้อยกิ๋นแล้วป้อน้อยบ่เหมือนเปิ้นลูก โห ป้อน้อย คนบ่เหมือนคนก็หมาก่ะ โดนขี้เหล้าด่าเป๋นหมาไปอะ ก็เปิงมันว่าก่อนะ กิ๋นแล้วบ่เหมือนเปิ้นเนี่ย บ่เหมือนเปิ้นมันเหมือนใผ ก็หมาแต๊ก่ะ เนี่ย ขอเมตต๋าเน่อ บ่ว่าป้อ บ่ว่าแม่ ลูกเมาเหล้าเมายามา ป่อยมัน ถ้ามันทะละทะลายแก่แต๊ หักฟากหักฝา ขะล่มต้มต้ามก็ไปบอกแก่บ้านปู๊น มันมีอำนาจเหลือเฮา ก่อนอินดูมันก็ป่อยมันขะล่มต้มต้าม กำเดียวมันยุบแล้วก็ มันหายส่างแล้วมันก็จะย้างคนเดียวมัน ลักษณะเจ้นเอี้ย บ่มีโอกาส คนขี้เหล้านี่ จะได้ฮู้ได้หันในหลักธรรมกำสอน คนดีๆ อย่างเปิ้นอย่างเฮานี่ เฮาฮู้ เปิ้นว่าจาใดเฮาฮู้ ฮู้แล้วก็นำไปปฏิบัติ ยกระดับจิตระดับใจ๋ขึ้น หื้อมันสูงแถมน้อย วันนี้ตุ๊ลุงจะได้อธิบายได้ข้อเดียวเน่อ วันต่อๆ ไปจะได้อธิบายแถม นอกจากคนขี้เหล้าแล้วก็คน ข้อตี้สอง คนเลินเล่อ ในภาษาไทยว่าเลินเล่อ คนเมืองเฮาว่าเลินเล่อ เผลอตั๋ว คนบ่มีสติครอบครอง อันนี้ก็ฟังธรรมะบ่ได้ ฝากฝังไว้กับเจ้าปี้เจ้าน้องตังหลาย หื้อได้พิจารณา เมื่อตะวานี้มีแม่แก้วตังดอยสะเก็ดปู๊นโทรมาว่า ขอหื้อตุ๊ลุงอู้เรื่องเดือน 12 มันเป๋นจาใด หื้อปี้น้องตังหลายได้ฟังแถมกำ เปิ้นป่อยเปรตดีจาใด เฮาก็บอกว่า โอ้ เปิ้นก็เตศน์ไปตึงวันตึงวันแล้ว มันบ่แน่ใจ๋เหมือนตุ๊ลุงนะ อี้แถมเมาะ ก็ขอเล่าหื้อฟังสักหน้อย เมื่อต๋อนตี้พระพุทธเจ้าเสด็จออกบวชใหม่ๆ ได้เดินตางไปศึกษาสำนักอาจ๋ารย์ทิสาประโมกข์ แล้วเลยไปเถิงเมืองราชคฤห์ บ้านเฮาว่าเมืองราชคหนคร พระเจ้าพิมพิสารผู้เป๋นพญาเจ้าเมืองได้ออกไปปบพระพุทธเจ้า ต๋อนนั้นยังเป๋นสมณะอยู่ ขอหื้อสมณะได้สึกเหีย บ่บวชต่อไปละ จะแบ่งเมืองหื้อกิ๋นเกิ่งนึ่ง สมณะหรือพระพุทธเจ้าของเฮา เอาพุทธเจ้าด้วยเนาะ ว่า โอ้ บ่ฮับเตื้อ เพราะว่าตั้งอกตั้งใจ๋บวชแล้ว ละลูกละเมียละทรัพย์สมบัติมาแล้ว หื้อตึงหมดก็เอาบ่ได้ พระเจ้าพิมพิสารสั่งพระพุทธเจ้าว่า ถ้าแสวงหาโมกขธรรมได้ฮู้ธรรมแล้ว ขอมาบอกมาปั๋นข้าพ่องเน่อ แล้วพระพุทธเจ้าก็เลยไป พอได้ตรัสรู้แล้ว ก็นึกเถิงกำพระเจ้าพิมพิสาร เมืองราชคฤห์ ก็เสด็จมาสู่วัดเวฬุวัน เวฬุวันนี้แปลว่าป่าไม้ไผ่ วันนึ่งพระเจ้าพิมพิสารสร้างธาตุ 84,000 หลัง ทำบุญฉลอง 7 วัน 7 คืน พอหยาดน้ำหมายตานเสร็จแล้ว เมื่อคืนมา เสียงดังสุบสุบสับสาบอยู่ตี้ฮิมปราสาท หันตั๋วก็มี บ่หันตั๋วก็มี หมาเห่าเต่าฮ้อง แวดปราสาท จ๋นนอนบ่หลับ แจ้งบ่แจ้งมาก็นำเอาพวกเสนาตังหลายเข้าไปไหว้พระพุทธเจ้าตี้วัดเวฬุวัน กราบทูลพระพุทธเจ้าว่า ข้าเจ้าได้ฉลองพระเจดีย์พระธาตุ 84,000 หลัง หยาดน้ำอุทิศหื้อแก่พระพุทธศาสนาแล้วเป๋นจาใด เมื่อคืนมามีเสียงสุบสุบสับสับ พระพุทธเจ้าก็บอกว่าเสียงสุบสุบสับสับ หุยหุยฮ้องฮ้อง หมาเห่าแวดบ้านแวดจองนั้นคือเป๋นเสียงเปรต บรมวงศานุวงศ์ตี้ก่อกรรมทำความบ่ดี ต๋ายแล้วบ่ได้เกิดบ่ได้งอก เลยไปเป๋นเปรต แวดอยู่ในปราสาท เขาใค่ได้ของกิ๋นของตาน พญาเจ้าเมืองบ่ได้หยาดน้ำอุทิศไปหื้อเขา เขามาขอส่วนบุญในเวลาสร้างธาตุ บ่ได้หยาดน้ำไปหาเขา เขาก็บ่ได้กิ๋น ก็เลยมาสุบสุบซาบซาบ แล้วพระเจ้าพิมพิสารก็ได้ไปทำต๋ามนั้น ทำบุญอุทิศหื้อหมู่ญาติตังหลายตี้ต๋ายไปเป๋นเปรต เขาหมู่นั้นได้ฮับส่วนบุญ บางคนก๋รรมน้อย ทำบุญอุทิศหื้อไปเกิดเป๋นเตวบุตรเตวดา บางคนก๋รรมก๋างๆ ก็ปิ๊กเกิดมาเป๋นคน บางคนก๋รรมหนัก ก็ปิ๊กไปเป๋นเปรตอย่างเก่าอย่างเดิม จ๋ำเดิมตั้งแต่บัดนั้นเป๋นต้นมา คนเฮาทำบุญทำตานอันใด ย่อมจะอุทิศส่วนบุญส่วนกุศลไปหาป้อหาแม่ แล้วก็มีกำหยาบน้ำว่า ยังกิญจิกุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกันตา ทีฆายุกา สะตา โหนตุ ฮัลโหล หมู่นี้เป๋นต้น เดือน 12 นี้ต๋ามในธรรมเมืองว่า ธรรมเปตพลีว่า เดือน 12 ออก 1 ค่ำ ไปเถิงเดือน 12 ดับ จ่ายมพบาลนี่เปิ้นป่อยหมู่ตี้เป๋นเปรตนั้นมาเซาะหาของกิ๋นของตาน คนเฮามักนิยมทำบุญอุทิศหื้อป้อหื้อแม่ ตานสลากฮากไม้พ่อง ตานขันข้าวพ่อง ตานธรรมพ่อง อันนี้เป๋นประเพณีอันดีอันงามของคนเมืองเหนือ ก๋านตี้กึ๊ดเถิงบุญคุณคนตี้สร้างสรรค์ไว้แต่ก่อน ตี้เฮือนเฮาอยู่นี้ก็เปิ้นสร้างไว้ เปิ้นต๋ายละ ตี้บ้านตี้เฮาอยู่บ่าเดี่ยวก็บ้านของเปิ้น เปิ้นต๋ายละไว้หื้อเฮา เพราะฉะนั้น เฮาควรจะทำบุญอุทิศหื้อเปิ้น บ่นักก็น้อย ปอฮ้ายปอดี จะไปตานนักตานหนา เมื่อหมู่นั้นไปเป๋นเปรตแล้วเขาจะมาขอส่วนบุญ ถ้าเขาไปเกิดเป๋นเตวบุตรเตวดา ไปเกิดเป๋นคนเข้าสู่นิพพาน แล้วก็เฮาบ่ต้องตานหาเปิ้นก็ได้ เฮาบ่ฮู้ว่าเปิ้นไปเป๋นอะหยัง ทำบุญไปเต๊อะ ป้อออกแม่ออก บ่เสียหาย อย่างเฮาดาขันโตกไปสู่เปิ้นนะ เปิ้นมาบ้านเฮาดาขันโตกไปสู่เปิ้น เอาน้ำมาหื้อเปิ้น เปิ้นกิ๋นมาแล้วอิ่มแล้ว เฮาก็ยกเข้าในเฮือน แล้วเฮาจะเอาขว้างก็น่าเสียดายอยู่ ก็ปิ๊กเอามากิ๋น บุญนั้นก็จะสนองมาเถิงปี้น้องตังหลาย อู้นักก็บ่ได้ เพราะคนบ่าเดี่ยวมันหัวแหลม จะว่าตุ๊เจ้าแป๋งกิ๋น อย่างหมู่นี้เป๋นต้น หื้อกึ๊ดเอาคนเดียว พิจารณาคนเดียว แป๋งกิ๋นก็บ่แป๋งกิ๋น เถิงบ่ใจ้เดือน 12 เป็ง เฮาก็ตึงได้กิ๋นกั๋น บ่ได้ว่าจาอั้น กั๋วปี้น้องตังหลายเข้าใจ๋ผิด ตี้ตางเฮาอยู่นี่ รูปร่างหุ่นของเฮา ป้อแม่แป๋งขึ้นมาแล้ว อันเนี้ยเป๋นส่วนตี้เฮาได้ฮับจากป้อจากแม่มาเมินแล้ว ขอหื้อทำบุญทำตานไปเรื่อยๆ เต๊อะ มันตึงจะได้ฮอดจอดเถิง ฮัลโหล ไหว้สาครูบาเจ้า เจริญพร ผมอยากจะให้ตุ๊ลุงอธิบายเรื่องการอยู่ร่วมกั๋น เพราะว่าการอยู่ร่วมกั๋นมันจะได้ ให้ตุ๊ลุงอธิบายว่า การอยู่ร่วมกั๋น คือสามัคคีกั๋น จ้วยกั๋น ปรองดองกั๋น เตื้อครับ ยินดีเน่อ โอ้ ได้อู้ไปนักหลัก ได้ใค่ตึงวันเรื่องอยู่ตวยกั๋น ปรองดองกั๋น คนเฮานี่มักหันแก่ตั๋วล้ำไป จะหื้อมันเหมือนอกเหมือนใจ๋หมด เป๋นไปบ่ได้ ฮัลโหล ไหว้สาเจ้า ตุ๊ลุงเจ้า ตอบปัญหาว่าเป๋นพระสารีบุตรเจ้า พระสารีบุตรเนาะ ฮัลโหล ฮัลโหล เออ เออ เจ้า ตุ๊ลุงเจ้า เออ อันข้าเจ้า อันป้อแม่ข้าเจ้ามันต๋ายเมินแล้วเนาะ เออ แล้วทีนี้ข้าเจ้าก็เติงหาเปิ้น เจ้าอยากไปบังสุกุลตี้ป่าจ๊าน่ะ ได้ก่อ อ๋อ ได้ก่ะ ไปเต๊อะเน่อ อ๋อ ดีเนาะ เออ คือเติงหาเปิ้นนะ เจ้า บ่เป๋นหยังนะเจ้า เออ บ่เป๋นหยังเน่อ บ่เป๋นบาปเป๋นกรรมหยัง เจ้า บางคนเปิ้นก็ว่าบ่ดี ว่า โอ้ ไปฮ้องเปิ้นมาแหมนี่ว่า ฮะ บางคนบอกว่าบ่ดี ไปฮ้องเปิ้นมาแหมนี่ว่า โอ้ ไปฟังกำบางคนเต๊อะ เจ้า เขามันนักล้ำไป เจ้า เขากึ๊ดใจ๋จะใดเขาก็ว่าอย่างอั้นน่ะ อ๋อ เออ เจ้า หมู่นี้มัน ดีเนาะ บ่เป๋นหยังเนาะเจ้า โอ้ ไปเต๊อะ ไปปังสุกุลเน่อเปิ้นเหีย เจ้า เจ้า เออ ปังสุกุลเน่อเปิ้นเหีย ตานข้าว เจ้า หื้อเปิ้นเหีย เจ้า เฮากึ๊ดหาบุญคุณเปิ้น เจ้า ป้อเฮาแม่เฮาลูก บ่ใจ้ของเขาลูก เจ้า เขาก็บ่กึ๊ด เจ้า ป้อเขาแม่เขา เขาก็บ่กึ๊ด เจ้า กึ๊ดหาป้อเฮาแม่เฮา ทำเต๊อะเน่อแม่เน่อ เจ้า ขอบคุณเจ้า เออ ขอบคุณเจ้า เออ หมั่นจ๋ำศีลกิ๋นตาน เมตตาภาวนาไป ใจ๋ใจ๋ เนี่ย เปิ้นตึงบอกลอ เตี้ยงจักได้ปันรอดเวียงแก้ว ยอดมหาเน ฮัลโหล เจ้า อันไหว้สาตุ๊ลุง เออ ตุ๊ลุงขอถามหน่อยลอ ถามว่าเจื้อใด ไปวันพระเนี่ย เปิ้น กำพ่องเปิ้นก็ว่าเอาน้ำหยาดไปอันเดียว กำพ่องก็ว่าสองอัน เปิ้นเอาไปอันแล้วก็หยาดหื้อเกิ่ง เนี่ยมันดีเหรอ มันดีเหรอ มันดีเหรอ มันเป๋นอย่างใดเจ้า เอาไปอันเดียวเปาะ เจ้า เนอะ เอาไปอันเดียวเปาะ เออ ต๋อนตานอันนึ่งแล้วก็อันนี้อันนึ่ง กำพ่องเปิ้นเอาไปสองอันแล้วก็สับสนเนาะตุ๊ลุง เอาไปหยังนัก เอาไปอันเดียวปอแล้ว เอาไปอันเดียวปอแล้ว เนอะ หยาดสองเตื้อได้ ฮะ หยาดสองเตื้อได้ หยาดสองเตื้อได้ เจ้า เออ เตื้อเดียวก็ได้ สองเตื้อก็ได้ ผ่อนั่นก่ะ ผ่อทีวีนั่นก่ะ เวลาเปิ้นทำบุญทำตานอย่างพระบรมราชินีนาถกา ในหลวงกา พระบรมโอรสาธิราชกา เปิ้นหยาดเตื้อเดียวนะก่ะ หยาดเตื้อเดียวโลดเดียวเนาะ โอ้ เตื้อเดียวโลดเดียวหั้นแล้ว ก็หันเปิ้นหยาดแล้วก็หยุดแล้วก็ เอ๊ะ เออ เป๋นใดเนี่ยเนาะ มันเข้าใจ๋เป๋นเจ้อนั้น ว่าอันต๋นยะถานั่นเป๋นของโตเก่า อ๋อ อันต๋นเมื่อโลนนั่นก็เป๋นของ หยาดไปหื้อปี้หื้อน้อง หยาดเตื้อเดียวก็ปอแล้ว เจ้า เปิ้นมาขอ เดี๋ยวถ้าฮอมเนี่ยจะฮอมอย่างใดอะ ฮะ ถ้าฮอมนี่ฮอมอย่างใด เดี๋ยวได้อยู่บ้านโฮ่ง เด้อ เนาะ ถ้ามาหาตุ๊ลุงก็ได้ฮอม ถ้าบ่มาก็บ่ได้ฮอมอะ ถ้าฮอม ถ้าส่งไป เอี้ย ส่งอย่างใดอะ ส่งธนานัต เขาตึงแควนละบ้านเฮานะ ธนานัตเนาะ เออ โยมอยู่บ้านไหน อยู่สันเจดีย์ส้ม บ้านโฮ่ง บ้านโฮ่งละปูนปู้น เจ้า เออ ส่งธนานัตไปถามเขาเต๊อะ คนหนุ่มบ่าเดี่ยวเขาตึงฮู้ ส่งหื้อตุ๊ลุงทอง เน่อ เจ้า ส่งตุ๊ลุงทองวัดโสภณาราม เจ้า ตำบลดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่ เจ้า เถิงแน่นอน ธนานัต เจ้า แล้ว เอาไปเอี้ยเนาะตุ๊ลุง เออ แล้วบอกบ้านตำบลของเฮาเน่อ ตุ๊ลุงจะได้ส่งใบอนุโมทนาไปหื้อเน่อ เจ้า ถ้าว่าจะตานนะ เจ้า เต้าใดก็ได้เน่อ สุดแล้วแต่ เจ้า ฮ่วมบุญฮ่วมกุศลกับตุ๊ลุง เออ เปิ้นมาขอ เฮาก็สนองความต้องก๋านของเปิ้น เปิ้นมาขอ เฮาไปหื้อ เปิ้นก็บ่ใจ้ยินดี เอาไปละไว้เหียบ่ดาย เปิ้นมาขอก็หื้อเอียกอะ เปิ้นว่า เด็ง เปิ้นบ่ตี๋บ่ดัง เป๋นเด็งจัญไร เปิ้นตี๋แล้วบ่ดังก็จัญไร เปิ้นตี๋แล้วก็ดัง เปิ้นเหีย นักน้อยบ่ว่า ก่อนเปิ้นยังว่าอยู่ก็ต๋ามใจ๋เปิ้นเต๊อะ เฮาก็ตานต๋ามมีต๋ามเกิด เออ ฮัลโหล ไหว้สาเจ้า เออ ตี้เปิ้นจะตานขันข้าวนั่นน่ะ เปิ้นว่ากะตุ๊ลุงบอกหื้อบ่ยัง เปิ้นยังบ่ฟังพ่องหา ฮะ ยังว่ามาเปิ้นว่าห้ามกั๋นบ่หื้อไปตานขันข้าวขันน้ำนั่นน่ะ เออ เปิ้นกิ๋นข้าวหายเต่า หายเป่าหายตันน่ะเนาะ มันเป๋นจะใด ก็ตี้ว่าอันตี้อันอี่ปี้เนี่ยเปิ้นถามตะกี้น่ะ ว่าเปิ้นห้ามบ่หื้อไปตานขันข้าวหาคนต๋าย โอ้ คนหมู่นั้นมันตึงอย่างอั้นน่ะ มันคนบ่ฮู้ธรรมมันตึงว่าไปเลย ก็มันก็ได้ยินอยู่ ตุ๊ลุงก็อธิบายหื้ออยู่ตึงวัน เออ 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 ไปก็ไป ไปเกิด ไปเกิด ไปสติ เออ วันนั้นแหละ ครับ มันน้อยเกรียงไกรมาหาตุ๊ลุงนี่เหรอ อ๋อ เออ ได้ยิน ได้ยิน แล้วเสียงซึ้งมันอยู่เมื่อกี้อะ เสียงซึ้งนี่นะ ครับ เออ เออ อันนั้นนั่นจะใจ๋จะเยียะนั่นน่ะ มีหยังก็สั่งแกเต๊อะ เออ ครับ เก่งกู้อย่าง สีสะเลาะก็เก่ง ครับ เป่าขลุ่ยก็เก่ง เป่าขลุ่ย เป่าแป๋งเก่ง เออ เป่าแป๋งเก่ง เออ กิ๋นข้าวงายแล้วป้อหนาน ฟังเลย โอ้ เออ ฟัง ฟังดู วันนั้นมาตี้ตุ๊ลุงไงเนาะ ครับ โอ้ คนหลายม่วนเนาะ ม่วน ม่วนเนาะวันนั้นเนาะ กิ๋นม่วนตานม่วน มันห้ามเขาบ่ได้ ฮะ มันห้ามเขาบ่ได้นั่น เออ เออ มันลูกหลานตังนั้นน่ะ เออ ลูกหลานตุ๊ลุงนั่นละ เออ ลูกหลาน เออ มาแต๊มาว่า เออ หมู่เจ้าดอยเจ้าเขา หมู่บ้าน เออ เขา บ้านใดก็มาเนาะ ใก้เปิ้นก็มา เออ เขาบ่เป๋นอย่างนั้นน่ะ ก็ดีต๋ามธรรมชาติ เออ ต๋ามธรรมชาติ ชาวบ้านเปิ้นอันนั้น โอ้โห ยังดีกว่าคนตี้เปิ้นบ่เข้าใจ๋ ก็อันนี้เปิ้นยังเข้าใจ๋ เปิ้นมาหาน่ะ เออ อันนี้ โอ้ ได้ยินฟังกำสั่งกำสอนตึงวัน เออ กี่ครั้งล่ะ ไปตานขันข้าว เปิ้นยังเปิ้นไปแล้ว เออ ก็เฮาว่า โอ้ ป้อเฮา แม่เฮา ญาติปี้น้องผู้มีพระคุณ เออ เฮามีหยังเฮาทำบุญสุนทานก่อ เฮาอยู่ตึงวันเนี่ย อยู่ตี้เปิ้น บ้านอยู่จองอยู่ไฮ่อยู่นาก็ตี้ไฮ่ตี้สวนตี้ของเปิ้นตึงนั้น ตานขันข้าวขันน้ำ ว่าสักตึ๊ก ปี้อ้ายปี้เอยเหย เออ ฟัง ฟังเต๊อะ ฟังเต๊อะ เฮาไห้เต่าไห้ตันละไป แล้วเฮาเกิดมาจาตินี้ เออ มันเกิดจากความบ่ฮู้อย่างเดียวนะ ความบ่ฮู้ กึ๊ดใจ๋ได้ก็ว่าไปเรื่อย จ๋ำเปิ้นเต๊อะ บ่ฟังเปิ้น เออ บ่ฟังบาดนี้ ก็น่าเอ็นดูเปิ้นน่ะตุ๊ลุง ฮะ น่าเอ็นดูเปิ้นเหมือนกั๋นนะ น่าเอ็นดูเปิ้นก่ะ เออ แล้วเปิ้นบ่เข้าใจ๋ คน แล้วเปิ้น เออ คนตี้มีคุณธรรมนี่ อย่างเฮาว่าตะกี้นะ เจ้า เจ้า เปิ้นตึงเฉยๆ ยิ้มแย้มแจ่มใส ใผจะตานหยังกิ๋นหยังจั้งใผ เออ วันนี้มีดนตรีประกอบนะวันนี้นะ ออกละ เออ ถ้าอย่างตุ๊ลุงว่าตะกี้นะ คนมันกิ๋นเหล้า เออ เออ มันเมานึ่งนั่งนึ่งนั่ง มันมาหาเฮา มันถามหยังเฮาก็บอก โอ้ แต่ก่อนก็ได้กิ๋นเนี่ย คิงเนี่ย เออ เออ คิงกิ๋นก็เป๋นหยังวะ คิงเมาก็เดี๋ยวเนี่ย เออ มันก็บอกบ่เมาหรอก เออ เออ บ่เมาก็ไปเต๊อะเนี่ย เออ ก็ไปเนี่ย ถ้าเฮาไปว่ามันหยังมัน ถ้าเฮาไปว่าหยังมันผิดใจ๋เหมือนด่าเฮาน่ะ มันท้าทายนะหมู่นี้นะ ก็เฮาว่า โอ้ คิงกิ๋นหยังเหล้าตึงวัน ก็หาจะกิ๋นไอ้เหี้ยใดวะ เออ เนาะ มันบ่มีธรรมะแล้ว เจ้า มันบ่มีหยังแล้ว เออ มีสติควบคุมแล้ว เจ้า เออ เฮาบ่ต้องไปถามมันก็จะ เออ ปล่อยมันผ่านไปเนี่ย เออ มันถามเฮาก็บอกมันดีๆ เออ ว่า เออ เมามันก็บ่เมาน่ะ เออ ไปละเน่อ เปิ้นจะไปหั้นไปนี่ อันเท่ามา เอ้ย คิงหั้นคิง เขาเมามา มา อันนี้มันก็หากิ๋นของหาอ่ะ เออ ให้มันได้อ่ะ บ่ได้ละ มันมีสติควบคุมละ โอ้ย หากัน เออ คิงว่าหาก่อนไหน ยิ่งแฮงไปก็ยิ่งแฮงมา ถูกละ เออ ตุ๊ลุงว่าเนี่ย บอกไป โอ้ จะบุญจะคุณใผละ เอาเก่าคนบ้า เออ ต๋าป้อตี๋ ต๋าแม่ตี๋ มีหั้นหมดอ่ะ เอา นะ เอา จะเอาไหว้สาตุ๊ลุงจ้า เจริญพร ฮัลโหล ฮัลโหล เออ ตุ๊ลุงเจ้า เออ ขอถามหน่อย เออ บ้านป่าแกล่ะ บ่ใจ้ป่าแกเด้อ ฮะ หนองน้ำทุ่ง อ๋อ บ่ใจ้ป่าแกก่ะ บ่ใจ้ บ้านหยัง หนองน้ำทุ่ง บ้านต้นผึ้ง ตุ๊ลุงวันน่ะกะ ฮะ บ้านตุ๊ลุงวัน อ๋อ บ้านใหม่ เจ้า เออ ตุ๊ลุงเจ้า เจ้า ถามหน่อยนะ ถามหยังอะ อัน ถ้าลูกเจ้าอะ ตี้มันต๋ายไปตั้งแต่เมื่อเดือน 4 อะนะ แล้วมันเก่าหรือมันใหม่อยู่ด้าน ตี้น้องเอามานึ่งจริงยังกะ เออ เออ ต๋ามใจ๋เต๊อะ เรื่องโลงน่ะ เอาไปได้ยังอะ เออ เอามานึ่ง เอาไปตานเลยนะ เออ เอาไปตานแล้วก็ปู๋จามานึ่งเหก็ได้หรือ เจ้า ปู๋จามานึ่งน่ะ เออ เอาไปขว้างเสียดายมัน เผาก็เสียดายมัน เจ้า เออ เอาไปตานหื้อตุ๊เจ้า ตุ๊เจ้าปันปอนหื้อมันแล้วก็เอามานึ่งเหก็ได้ เจ้า เป๋นหยัง เป๋นหยัง ฟังรายก๋านตุ๊ลุงตึงวันน่ะ เออ ฟังตึงวัน ฟังตึงวันเจ้า บ้านใหม่มีคนฟังหลายก่อ อันตุ๊ลุงวันน่ะ บ้านตุ๊ลุงวันน่ะ เออ บ้านตุ๊ลุงวัน เป๋นเสี่ยวกั๋นละ อ๋อ มันเป๋นเสี่ยวกับตุ๊ลุงเหรอ เจ้า เออ ตุ๊ลุงวันน่ะ เจ้า วิหารนั่นแล้วตุ๊ลุง เออ วิหารนั่นแล้วตุ๊ เออ แป๋งวิหารน่ะ เจ้า ตั้งแม่ลีนมาจ้วยนะเจ้า เออ โอ้ เออ เออ หื้อตังแม่ลีนมาจ้วย เออ แม่ลีนมาจ้วยนะ มันเสี่ยวมันว่าหยังนี่ เออ ก็ว่าก็ไปก่ะ เออ ถ้าเสี่ยววันมันว่าหยังก็ว่าก็ไปก่ะ เจ้า เออ มันกาดตี้หน้านี่ เออ โอ้ ไปตี้หน้าเนี่ย เออ ปอยหลงตี้หน้านี่ล่ะ เจ้า โอ้ ปอยหลงวัดสะแกง ตุ๊ลุงแดงเป๋นเจ้าอาวาส ตุ๊ลุงเจ้า เจ้า อัน เฮาไหว้พระเจ้าในห้องนอนเป๋นหยังเนาะ เออ เป๋นหยัง ก่อนนอนน่ะ เจ้า ก่อนนอนไหว้พระเจ้าเหก็หยาดน้ำไปหาปี้หาน้องเห เจ้า ไหว้ เออ ตุ๊ลุง เออ เออ อ๋อ ปอยหลงวัดโฮงโอเนาะ ตุ๊ลุงเจ้า เจ้า ถามปัญหาหน่อยได้อะ เออ ถามล่ะ มีใจ๋ว่าตุ๊ลุง โหมดอดหนาว กั๋นยาวอดฮ้อน ปากกับน้ำบวย อดหนาว ปากกับ กั๋นยาวอดฮ้อน ปากกับน้ำบวย แม่นอ่ะ เจ้า ถูกกำถูก ถูกอะ แม่น โหมด คำถามหนึ่ง ฮะ คำถามหนึ่งนะ โอ้ เกิดมันมีสะเมิงในมันมีแมงกอก ฮะ มันมีสะเมิงในมันมีแมงกอก เปิกมันมีบ้านสะเมิง เจ้า ในมันมีเมืองกอกปุ้น เจ้า เปือกมันมีบ้านสะเมิงปุ้น เจ้า ในมีเมืองกรุงเทพฯ ปุ้น ในมีกรุงเทพฯ อะ เออ หยังหา นี่ตอบบ่ได้เหรอ เจ้าค่ะ ก็เขาซื้อกิ๋นตึงวันอะ เขาซื้อกิ๋นตึงวัน เจ้า เปิกมันอยู่บ้านสะเมิง เอ ในมีเมืองกอก กิ๋นตึงวัน เจ้า เอ ไอศกรีมเนี่ยก่ะ บ่ใจ้ก่ะ บ่แม่นก่ะ เจ้า เป๋นหยังอะ ตอบมาเลย ฮะ กิ๋นเม่ง เม่ง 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 เจ้า เออ เออ ก็อีกนะ ไปเล่นนะ เจ้า โจคดีละ กิ๋นข้าวละ กิ๋นเตอ กิ๋นเตอ เจ้า โอ้ กิ๋นข้าวกับโทโคเหก่ะ ก๋ำลังมันลาบหมูอยู่อะ ฮะ ก๋ำลังลาบหมูอยู่ อ๋อ โจคดีเน่อ โจคดีเน่อ เจ้า เออ บุญฮักษา เออ เออ เปือกมันมีสะเมิง ในมีเมืองกอก เป๋นว่าเมี่ยงว่ะ เออ เข้าท่าดีเฮ้ย เมืองกอกนี่เป๋นเกือแล้วเนาะ เออ เออ เข้าท่าดี ฮัลโหล ฮัลโหล เออ ครับ กราบนมัสการตุ๊ลุงครับ เออ จากห้วยหลาครับผม ห้วยหลา แล้วนี่อยากถามปัญหาว่า ทรัพย์ตี้หามาได้จากตี้บ่ค่อยได้ออกบ่าออกแฮงนั้น อย่างเช่นได้จากก๋านพนันต่างๆ ได้จากก๋านขู่เข็ญ ได้จากเงินจากใต้โต๊ะต่างๆ แล้วเอามาทำบุญนี่ สร้างบ้านแป๋งหนี้ต่างๆ อยากจะถามว่าจะได้กุศลผลบุญมากน้อยเพียงใดครับ เออ ลุงอธิบายครับ เออ บุญนั้นเนี่ยเป๋นของคนอื่นไปเหียหมดเน่อ ของตี้เฮาไปขู่ไปเข็ญเอามานะ เฮาก็ได้ก้าหน้าอย่างเดียวนะ ได้ก้าหน้าอย่างเดียวอะ เปิ้นว่าบุญได้น้อย เฮาก็ได้หน้าอย่างเดียว บุญนั้นไปเป๋นของคนตี้เฮาขู่เฮาเข็ญเอามา เอาของเปิ้นมาตาน บ่ได้ออกบ่าออกแฮงหยัง แล้วเอามาตาน โอ้ บ่าเดี่ยวมันเป๋นอี้เป๋นนักก็ ประธานตอดผ้าป่า ตอดกฐิน ตั๋วเองแต่ก็บ่ได้หยัง เป๋นของคนตี้เป๋นประธาน จะได้น้อยๆ เต๊อะ ไปแนะนำหื้อเปิ้น ประนมมือขึ้นเน่อ สัพพะโรคะวินิมมุตโต สัพพะสันตาปวัสสิโต สัพพะเวระมะติกันโต นิพพุโตจะตุวัง ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง